చిన్నశంకరంపేట మండలం కేంద్రంలోని పోలీస్ స్టేషన్లో మెదక్ జిల్లా ఎస్పీ రోహిణి ప్రియదర్శిని సందర్శించారు. ఎస్ఐ సుభాష్ గౌడ్, సీఏ చంద్రశేఖర్ రెడ్డిలతో మాట్లాడి పలు సమస్యలను అడిగి తెలుసుకున్నారు. పోలీస్ స్టేషన్ స్థితిగతులపై అడిగి తెలుసుకున్నారు. పోలీస్ స్టేషన్ పరిసరాలను ఆమె పరిశీలించారు. పోలీస్ స్టేషన్ ఆవరణలో పూర్తిగా పరిశుభ్రంగా కనబడడంతో ఆమె సంతోషం వ్యక్తం చేశారు. పోలీస్ స్టేషన్ పరిసరాల్లో ఎప్పుడు కూడా ఇదే విధంగా పరిశుభ్రంగా ఉంచాలని ఆమె సిబ్బందికి సూచించారు. అనంతరం మెదక్ జిల్లా ఎస్పీ రోహిణి ప్రియదర్శిని మాట్లాడుతూ చిన్నశంకరంపేట పోలీస్ స్టేషన్ పరిసరాలు పరిశుభ్రంగా ఉన్నాయని, సిబ్బంది పనితీరు కూడా సంతృప్తికరంగా ఉందని ఆమె తెలిపారు. ఈ కార్యక్రమంలో మెదక్ జిల్లా ఎస్పీ రోహిణి ప్రియదర్శినితో పాటు రామన్పేట చంద్రశేఖర్ రెడ్డి, చిన్నశంకరంపేట ఎస్ఐ సుభాష్ గౌడ్తో పాటు పోలీస్ సిబ్బంది పాల్గొన్నారు. विनोद తెలంగాణ ఫార్మేషన్ డేకి ఇక్కడ శంకరంపేటలో మన అమరవీరుల స్తూపం ఉన్నాయి. దానికి మర్యాద తెలుసుకోవడానికి వచ్చినాము. అది దాని భాగంగా ఇక్కడ శంకరంపేట పోలీస్ స్టేషన్ వచ్చి పోలీస్ స్టేషన్ ఉన్న ఆఫీసర్స్ దగ్గర మాట్లాడినాము. వాళ్ళు ఏమైనా ప్రాబ్లం ఉన్నాయని అడిగినాము. తర్వాత పోలీస్ స్టేషన్లో ప్రిమైసెస్ను చూడడం జరిగింది. దాంట్లో ఏమైనా ప్రాబ్లమ్స్ ఉన్నాయా, ఏం ప్రాబ్లమ్స్ ఉన్నాయా అని అడుగుతున్నాము. ఇది నార్మలీ అక్కడ వచ్చినప్పుడు ఇక్కడ ఒక చిన్న విజిట్ చేసాం. ఇక్కడ శంకరంపేటలో మొత్తం కూడా పని బాగానే జరుగుతుంది. మనకు పెటిషనర్స్ వస్తే కూడా నా దగ్గర వచ్చిన పెటిషనర్స్ కూడా చాలామంది ఎస్ఐ మంచి చేస్తున్నారని చెప్తున్నారు. తర్వాత ఇన్ కేసు ఏమైనా పెటిషనర్ ఇంకా పైన కూడా అక్కడ వస్తే కూడా ఎస్ఐకి అడిగితే వెంటనే ఎస్ఐ ఏం ఇష్యూ ఉంది, ఏమి ఉంది అని లోతులో పోయి దాని గురించి మొత్తం తెలివిగా చెప్తారు. పని అనేది చాలా మంచిగా జరుగుతుంది.